Yo，what's up？ 我係8號參賽者連柏希，咁你哋可以叫我紫菜餅 CV 又窿都得啦。咁我想介紹下今日我呢首歌先。咁係喺呢個比賽 MMO 截止交前一日去咗另一位參賽者個 studio 樂培度，臨 MMO 前一日交嗰陣直接揼呢首歌出嚟嘅。咁呢首歌個名叫做 Win， 顧名思義就係贏。OK，so drop that。如果應該副歌大家聽我識唱嘅話，都可以跟我一齊唱㗎。I gotta win， 唔贏就冇意思。我勁嘅去實邊 ，I'll show you how to win。I gotta win， 唔贏就冇意思。我勁嘅去實邊，唱完我落 club。I'm the bomb， 我馬上打磨完筋骨，你個煲湯 feeling like cook， 有啲嘢焗，卜你個煲喵毒。已經我太耐，到而家仲有得釋放 ，I feel so hot， 同時都凍㗎，因為高處不勝。嚟 boom， 冇終止咁衝刺就碰瓷，我建議你做多啲 police 過嚟玩，一出支線出咗但我放大落力玩，就唱成歌但唔係攞背脊，我係攞條命出嘅湯令山。你講我想輸定俾我贏？我諗法官就會幫你揀。選手要做就做參天，但係輸啲不速度定多，選手你離我仲差一大橛，我會死 steady 一直同自己共同進退。So are you ready? Huh? You ready? 1, 2, 3, I gotta win。唔贏就冇意思，我勁嘅去實邊 ，I'll show you how to win。你點贏啊 ？I gotta win， 唔贏就冇意思，我勁嘅去實邊，唱完我落 club。燒過我嘅做乜全部都變 silence， 好似玩緊煮飯仔，討論緊以人定嗌人，創建咗自己嘅 island，keep going up line。零9年嘅 Kobe Bryant， 就好似問啊同 pop 首歌咁話齋 ，Now you better shut the fuck up buddy， 班兄弟仲等緊我 rap 到台灣做到 kind of funny， 觀眾俾我洗緊腦，唱嘅再見是你嘅分。喂，紫菜好多粒星喎，我就到炸爛你哋嘅風頭。OK， 仲有一個副歌，全部人，我希望現場觀眾可以俾隻手我，如果可以嘅話 ，OK，Ready？ Yeah，I gotta win， 唔贏就冇意思，我勁嘅去曬邊 ，I'll show you how to win，I gotta win， 唔贏就冇意思，我勁嘅去曬邊。唱完我落 cafe，OK，thank you， 我叫連柏希，如果中意我嘅話，可以投票俾我。好多謝大家。